އައްސަލާމް ޢަލައިކުމް. ފުރިހަމަ މިނިވަންކަމަކީ އަހަރުމެންގެ ދިރިއުޅުމުގެ ވައްޓަފާޅިއާ އަޚްލާގް، އެއްބައިވަންތަކަން އަދި އެހީތެރިކަން ފޯރުވުމާ މަސައްކަތްތެރިކަން ފަސޭހަކަން ގެނުވި ޒަމާނަށް ބަރޯސާވެ އަޅުވެތިވުން ނޫންކަން އަހަރުމެން އެންމެން ވެސް ދަނޭ. ފުރިހަމަ މިނިވަންކަމުގަ މި ބުނެވުނު ދިވެހިންގެ އަސްލު ސިފަތައް ދަމަހައްޓާ، އަންނަން އޮތް ޖީލްތަކާ ހަމަޔަށް ގެންގޮސްދިނުމުގެ ޒިންމާ އޮތްކަން ދިވެހި ކޮންމެ ފަރުދަކަށް ވެސް ވިސްނާދޭން އަޅުގަނޑުމެން ނިހާޔަތަށް ބޭނުންވޭ. މިނިވަން ދުވަހުގެ މުބާރަކްބާދީ އެންމެހާ ދިވެހިންނަށް އަރިސްކުރަން. Ladies and gentlemen, may I have your attention, please? ރޯޝަންވި މިއަދު އުޖާލާ ފަތިހެއް، މިނިވަންކަމުން ދިން އުފާވި ބިމެކޭ. އަޅުވެތިކަމުން މިލްކުވެވިފަ، އުއްމީދު ފާގަތިވެ ލިބިފަ، އުފަލުން ފުރޭ ހިތްތަކެއް ވީ ބައެކޭ. ރޯޝަންވި މިއަދު އުޖާލާ ފަތިހެއް، މިނިވަންކަމުން ދިން އުފާވި ބިމެކޭ. އަޅުވެތިކަމުން މިލްކުވެވިފަ، އުއްމީދު ފާގަތިވެ ލިބިފަ، އުފަލުން ފުރޭ ހިތްތަކެއް ވީ ބައެކޭ. ރޯޝަންވި މިއަދު އުޖާލާ ފަތިހެއް. ކަނޑުފަޅާ މުލާވެލި ފެހިން، ފަޅުރަށާ ހިމޭންކަން ތޮޑިން، ވަޔާ ސާފު ރޯޅީގެ ތެރޭ، ނިއުމެއް އަދަދު ނުމެ ކުރެވޭ، ރަމްޒުން ދިވެހި ދިދަ ވިހުރޭތީ. ވަޔާ ސާފު ރޯޅީގެ ތެރޭ، ނިއުމެއް އަދަދު ނުމެ ކުރެވޭ، ރަމްޒުން ދިވެހި ދިދަ ވިހުރޭތީ. ރޯޝަންވި މިއަދު އުޖާލާ ފަތިހެއް، މިނިވަންކަމުން ދިން އުފާވި ބިމެކޭ. އަޅުވެތިކަމުން މިލްކުވެވިފަ، އުއްމީދު ފާގަތިވެ ލިބިފަ، އުފަލުން ފުރޭ ހިތްތަކެއް ވީ ބައެކޭ. ރޯޝަންވި މިއަދު އުޖާލާ ފަތިހެއް. ހުދުހިލަ ހުރަސްކޮށް މަތިން، މާދުރަށް ދިވެހި ނަން ފަވާ، ތަހުޒީބު ހޯދާ ޒުވާން ޖީލެއް ބިނާކޮށް މިވާ، އުއްމީދު އާވެވި ފެތުރޭތީ. ތަހުޒީބު ހޯދާ ޒުވާން ޖީލެއް ބިނާކޮށް މިވާ، އުއްމީދު އާވެވި ފެތުރޭތީ. ރޯޝަންވި މިއަދު އުޖާލާ ފަތިހެއް، މިނިވަންކަމުން ދިން އުފާވި ބިމެކޭ. އަޅުވެތިކަމުން މިލްކުވެވިފަ، އުއްމީދު ފާގަތިވެ ލިބިފަ، އުފަލުން ފުރޭ ހިތްތަކެއް ވީ ބައެކޭ. ރޯޝަންވި މިއަދު އުޖާލާ ފަތިހެއް. ރުބޭ، މިހާ ހިސާބު ގެނޭ. މިހާ ހިސާބު ބައިންދާ. އަދި ޖައްސާލަ ކުޑަކޮށް މިއަތަށް. އެންމެ ރަނގަޅު. މިހާ ތިޔަ ރަނގަޅު. އެންމެ ރަނގަޅު ދިޔަސް އިނގޭ ދެން. އޯކޭ. އަޒީޒާ؟ އަޒީޒާ؟ އޭ. ކިހިނެއް ވެފަ ތި ހުންނަނީ؟ ދެން؟ ކޮން ކަމެއްގެ ހިޔާލަކަށް ގެއްލިފަ ތި ހުރެވެނީ؟ އެ ޒަމާނަށްތަ؟ ނޫނީ މި ޒަމާނަށްތަ؟ އަޅެ، ތި ހިޔާލުތަކާ ފިކުރުތަކުން މީހާ ދުރުވެލާފަ، އެ ޒަމާނެއްގެ އާ ކަމަކާގެން އަހަރުމެން ކުރިޔަށް ދިޔާމަ ނިމުނީނު. ތިޔަ ހިޔާލުތަކު ތެރޭ ހުރުމުގެ ބޭނުމެއް މިހާރަކު ނެތޭ. މީ ތަރައްގީވި ޒަމާން. އަހަރުމެން ކުރީގަ އުޅެމުން އައީ ހާދަ އަރާމު ދިރިއުޅުމެކޭ ދޯ؟ އޭރުގެ ވައްޓަފާޅިއާ އާދަކާދަތައް ހާދަ ހިތްގައިމޭ. އަމީރް، އަމީރް. ކީކޭ؟ އެއްޗެކޭ ނުބުނަން. އެ ޒަމާނުގައި އުޅެވުނު އަރާމު ކަމެއް. އެދުރު ވަކި ފުޅުމޭ، އެތެރޭގެ ބެލެހެއްޓި މަންމަ. ތަރުބިޔަ ނިދާ ދީނުގާ އަކުރު އެޅި ވެލި ވޮށު ފިލާ. އަބުރުވެރި މަންމަ މީ ދިވެހިންނެއް ނުދެކޭ މީ. ނޭތަ ދިވެހިން މީގެ ވީ މި ވެށީގެން ފުދިންނޭ. ވޭގަ ބުޅި މިރިކާޓާ ހޮވާ ރާފުރާ ބޯނެރުވިޔާ. މަސްކަނޑުން ރޯއްޖެ ވަނީ މީ ފަޚުރު ދިވެހިން ވަނީ މީ. ދެބަޔަކަށް ބެހިލާ، ފަލިތަކަށް އަރާލާ، ހިއްލާލާ، ހިއްލާލާ، ހިއްލާލާ. މާކަނޑުގެ އޮއެވަރުގަ ތޫފާން ވެ ގަދަވިއްޔާ، ލުހިގެން ނުދާ އަޒުމުގަ ފަލި ޖަހާއިރުގަ، ކެނޑިގެން ނުދާ އުދަރެހުން ދިއްލި އަލިވިއްޔާ، ހޯދާ ބަނދަރު އަދުލެއް ފީހިވަރުވިއްޔާ، މާކަނޑުގެ އޮއެވަރުގަ ތޫފާން ވެ ގަދަވިއްޔާ، ރީތި ނަޔާ އެކި ކުލަވަރު ދިރުވާށޭ ޒަމާނާ ބައިވަރު ނުމެދާނެ އުސޫލާ ފަންވަރު ދިނިވާހެން ދީނުގެ ވިދުވަރު. އަޑު އަހާ ތިބެ ނިކަން ބަދަލުތަކެއް ވާތީ ގިނަ އައިސް މިހެން ބަލަން ތިބާ އަނގަ މައްޗަށް ނަގަން ހުއްޓާ އަޅުވެތިކަމާ ހިތްދަތިކަމާ ހިންދިރުވާނުލެވި ހާސްކަމެއް ތެރޭ އުޅުން ދުވަސްތަކެއް ނެތި ވާތީ އުޑު މަތި ވެފަ ނިކަން އަމާ ނޭންދެނިވި އަސަރުތަކެއް ހިތަށް ކޮށްފި ނޭދުނަސް މިކަން މިހެން ވެގެން ގޮއްސި ނުތިބެ އެބަ ޖެހޭ ތެދުވެ ހަލަނިވެ އެވެލާކަތުންގެ އަގު ވަޒަން އަހަރުން ކުރަން ޖެހޭ ވަގުތެއް ނުވެ ވަފުދެއްވެޔޭ އިސްލާމީ މިންގަނޑު ތެރޭ އަހަރުމެން ވެޔޭ ނިކަން ދަމަހައްޓާ ނަގަހައްޓާ ބާރުލާ ޖޯޝުގާ ގަދަ ހައްޓާ ނިކަން ދައްކާ މިނިވަންކަން ފެނި ފެހި ކުލައިން ފެވި ދިދަ ބިމަށް ރީތި ނަލަ ޖަލެއް ނުހެން ލޯތަކަށް އޮހޮރުނުލޭ ރަމްޒު ކޮށްދޭ ރަތް ކުލަ ގަދަ ހުދު ހަނދު ފަޅިއެއް ވެގެން ވަނީ ދީނަށްޓަކާ. ސަގާފަތެއް ދިރުވަންވީ. ގެއްލި އަތުން ނުދަނީސް މި މަލަމަތަކަށް މި ވެގެން ޒުވާނުންނަށް އޮޅި ނިމި. އާދަ ކާދަ ގެންގުޅުނު މި ފޯނަށް ނުދީ ގެންގުޅިލަންވީ. މާދަމާއަކަށް ގުޅިގެން މި އަހަރުމެން އެންމެން ނިކުންނާން. އަހަރެމެންނެއް ދެން ތިބޭނީ އަހަރުމެން ގައުމެއް ކުރިއަރުވާން. އަހަރެމެންނެއް ދެން ނުޖެހޭނެ ފިޔަވަޅު އަޅަމުން ކުރިޔަށްދާން. ފިޔަވަޅު މަތީގާ ހިނގާފަ ހަނދާންކޮށްފަ މާޒީގާ ކާބަފައިންގެ އާދަ ކާދަ ދިރުވަން އަހަރުމެން އުޅެމާހޭ.